రెండు తెలుగు రాష్ట్రాలకు భారీ అల్పపీడనం అయితే ఏర్పడింది. సో ఇప్పుడు చూసుకున్నట్లయితే రాగల 48 గంటల పాటు ఏపీ నుంచి పట్టుకొని తమిళనాడు వరకు, అంటే ఇక్కడ ఛత్తీస్గఢ్ నుంచి పట్టుకొని ఇలా ఏపీ మీదుగా తమిళనాడు వరకు అల్పపీడనం ధోరణి అయితే కొనసాగుతూ ఉందన్నమాట. దీని ప్రభావంతో 3 రోజుల పాటు ఏపీలో విస్తారంగా వర్షాలు అయితే కురవబోతున్నాయి. అటు తెలంగాణలో కూడా కొన్ని జిల్లాలు అయితే రాబోతున్నాయి. అయితే మొత్తం మీద చూసుకుంటే ఏపీకి ప్రభావం ఎక్కువగా ఉండబోతుంది. ఈ భారీ వర్షాలు అయితే ఈ విధంగా అయితే ఉన్నాయన్నమాట. అయితే మొత్తం మీద మరొక 48 గంటల పాటు కొనసాగే విధంగా చూసుకున్నట్లయితే మొత్తం అంతా కూడా ఏపీ మొత్తం అటు ఇక్కడ ఒరిస్సా బార్డర్ నుంచి ఛత్తీస్గఢ్ ఈ ఏరియా నుంచి పట్టుకొని ఏకంగా తమిళనాడు వరకు కూడా ఉపరితల ద్రోణి కొనసాగుతోంది. మొత్తంగా రాయలసీమలో కర్నూలు జిల్లా మినహాయించి మొత్తం ఆంధ్రప్రదేశ్ అంతా కూడా చిల్లరమూలుగా, అంటే ఇక్కడ ఎక్కడ మేఘావృతమైన ప్రతి ప్లేస్లో కూడా వర్షాలు అయితే పడబోతున్నాయి అన్నమాట. మీరు ఇక్కడ చూసుకోవచ్చు. రాబోయే 24 గంటలు ఎక్కడ వర్షాలు పడతాయి మీరు క్లియర్గా చూస్తున్నారు లైవ్లోని. ఇక్కడ బ్లూ కలర్లో ఏదైతే కనిపిస్తుందో అవన్నీ కూడా వర్షాలు పడే ప్లేస్లు అనమాట. సో మీరు చూసుకోవచ్చు బ్లూ కలర్. సో ఇది ఫ్రెండ్స్ ఈ వీడియో. నేను అసలు లైక్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. వెదర్ అప్డేట్ డైలీ మన ఛానల్ ఇవ్వడం జరుగుతుంది.